안녕하세요 세상의 고정관념을 파괴하자 브레이크 제트입니다 자 오늘도 힐지니에 오신 팬 여러분들이 많이 계시네요 안녕하세요 안녕하세요 세상의 고정관념을 파괴하자 브레이크 제트입니다 브레이크 제트입니다 오늘 진짜 너무 좋았어요 제가 또 이렇게 닥슨니로즈 목동 야구장에 오셔서 이렇게 딱 공연도 할 수 있고 정말 좋습니다 그리고 야구하기 전에 분위기를 타고 저희가 되게 희망적인 메시지와 유기의 메시지를 전하는 컨셉을 잡고 있기 때문에 한마디 하시죠 열정과 신뢰들에게 야구와 희망을 심어주고 싶은데 이 친구는 자살 실패자예요 필딩에서 몸을 던져가지고 자살하려고 뛰었는데 살아났습니다 지금은 열정과 희망, 용기, 살자 삶의 메시지를 던지고 있습니다 함께하도록 하겠습니다 감사합니다 아토르는 번개의 신 아토나는 예전 이집트의 창조의 신 창조의 신 오늘 넥슨니로즈 경기 완전 기대되고요 파이팅입니다 파이팅 굉장히 엘리트입니다 엄친합니다 하버드 출신이고요 노래를 정말 사랑하고 특별하게 이분들이 맥스앤 히어로즈 그리고 야구의 사랑을 담은 가사로 여러분에게 음악을 전달하고 한다는 데요 자 소개해드리겠습니다 브레이크어 씨 그대로 오실게요 큰 박수 보내주시기 바랍니다 아아 메이크업도 특이해요 메이크업도 특이해 안녕하세요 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 브레이크 제트의 아툼라입니다 브레이크 제트의 아토르입니다 반갑습니다 멘트 한 번 하겠습니다 여기 이 친구는 대한민국 3%가 꼽힌다는 서울국제고등학교에서 만난 친구인데 2년 전에 만났습니다 부모님이 7살 때 이혼을 하셨고 아버지는 알코올 중독 어머니는 작년에 태어나서 7살에 헤어진 후로 처음 만났어요 서울국제고에 들어갔으나 아이들한테 왕따를 당하고 턴행 학습을 하지 못했기 때문에 왕따를 당했습니다 그래서 기숙사에서 다른 학생들이 잠을 자고 있는데 따귀도 때리고 어느 날 우울증에 빠져서 자살을 해야겠다 그래서 빌딩에서 몸을 던졌습니다 재수없게 누가 차를 세워놔서 차에 튕겨서 살아났습니다 그 후에 학교에서는 거의 퇴학당하다시피 했고 저를 찾아와서 우울증에 빠져있어서 약도 먹고 그랬었는데 학교는 지금 나와서 검정고시를 준비하고 있지만 자살하려는 아이들 왕따 받는 아이들한테 용기와 희망을 주는 그런 메시지를 주는 가수로서 브레이커 제트 고정관념을 깨는 활동하고 있습니다 한마디 세상의 고정관념을 깨자 사람들이 너무 이렇게 딱 한 가지의 생각을 듣고 한 가지의 툴로 잡고 있는데요 그걸 모두 깨고 이제 다른 길 더 색다른 길 더 다른 거 내가 할 수 있는 게 뭘까를 찾아가는 길인 것 같습니다 자 오늘 신나게 즐겨보겠습니다 준비되셨습니까 여러분? 예 여봅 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 자 2011년 10월의 마지막 Sunday 마지막 Sunday 여봅 가자 한글자막 by 한효정 다운하니깐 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 다 실패하려고 보는게 인생이게 다운 접수다니깐 용기와 힘평이 뺏댕기를 갖고 모두 다 같다 우리 둘과 함께 자 죽여보는 거야 지금 이 순간 아무뿐이 시간 줄 때 돌아오지 않는다는 것은 안다 땀방울 흘린 주수들이 치고 만법의 복무 던져 짓고 자 우리 집을 간다 하늘의 맥같은 눈을 가진 탄자 다 휘둘러 오늘 한방 만두 보면을 치자 힘쓰는 감독을 위한 우리들의 넥슨 기울옷을 간다 영웅 기울옷을 가는 길에서 한번 이제 돌아보는 거야 지금 이 순간 다시 지나면 다시 돌아오지 않는다는 것은 한 번뿐인 인생 한 번뿐인 시간 지나면 다시 돌아오지 않다 지금 이 순간 보는 다 빛을 듯이 놀아보자 자 오늘 런던 올림픽 태환이가 은메달을 따뜻해 하지만 괜찮아 우리들의 미래 한국의 대한민국 야구는 세계 최강 일본도 꺾어 후워도 날려 미국도 달려 함께 우리들이 만든 모든 게 내 세계를 넘기는 답의 야구 예 지금 즐겨보는 거야 지나가면 다시 시간을 놀아오지 않아 알고 있어 자 렛츠고 모두 다 put your hands up in the air 우리들이 함께 만드는 오늘 날짜 땀을 돌려 이제랄 것 같아 내 눈이 왔어 너무나 무서웠어 하지만 괜찮아 우리들과 함께 우리 손잡고 불사들과 계속 독수리 오염재 함께 날짜의 홈런을 판매 누가 이길까 나 자 가보자 야 죽여보자 지금 미술이야 우리들은 다 함께 죽여버릴 것이야 더워 입안 콩장 울메 법을 써준다 불편함과 불편함 걱정난 아줌마 야 자 지금 우리들이 진정 원하는 미래로 향해가는 전환입니다 자 가보자 엑헤 Re- geh- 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 ub 박동을 찌는 우리 둘 때까지도 짱 우리 뜯은 젊음의 마음 마그마를 키워 키워 밟아 하하 태평양은 바다를 가르는 그런 모습이 슬픈 새 이제는 비게 쳐진 개척을 알려줘 태양을 말하여 사망하여 사망하여 둬 한 번 보내는 새 우회하게 살아줘 Put your hands up! Put your hands up! Yeah! Put your hands up! Yeah! Put your hands up! 마지막 세븐! 줄라이 세븐! 오케이! 자기가 뭐해 너야 지금의 속이야 태양을 바란다 우리들의 일생은 처음 목적지를 향해 가는 여정과 똑같이 절대 두려운 실패를 노여워하지 말고 이제 갚은 자꾸를 당했어 Let's go! Put your hands up! Put your hands up! 꿈이나 꿈만 눈물은 닦고 앞으로 달려 달려 가자 하늘에다가 넌 비둘게 날냐 나 내게 꿈에 얻어 암망을 키워 너희들의 꿈이 암비셔스 보인 함께해 캐스토리 네랑 소자고 함께해 캐스토리 네랑 소자고 함께해 캐스토리 네랑 소자고 함께해 캐스토리 네랑 소자고 함께해 캐스토리 네랑 소자를 키워 사랑하는 함성을 담기게 반성에 버티 Yeah! 저희가 하는 거는 암기를 하지 않고 프리스타일이에요 바로 곡을 뽑아서 하는 거기 때문에 좀 틀리기도 하고 제가 암기를 못합니다 하버드에서 경제학을 공부했는데 암기를 못해서 가사를 써도 제가 못 외워서 이렇게 하고 있고요 괜찮으시나요? 보이시죠? 앵콜을 해주시면 두 번째 곡을 하고 앵콜 안 하시면 바로 내려가겠습니다 워우우! 아, 최고upp loss 정신은? ? 또 있어 불편 불만 하지 말고 우리들이 원하는 여행을 떠나자 한 번 본인 인생 여기서 후회하기 낯겄잖아 모두 다 지금 순간을 즐겨보지 지금 서글한 뒤가 떨어져고요 바마 당황하지 말고 그냥 가보는 거야 한 번 본인 인생 집에 두려워 마이크 야 목동에 왔어 함께 놀러 왔어 야구 경계 보러 왔어 어린 시절 야구 좀 했어 나도 아 초등학교 시절 청룡 오빌라다 형 친구가 삼성 라이오 삼미 슈퍼사스 장용주 아저씨 최동원 아저씨 오늘 김시찬 아저씨도 왔어 자 즐겁게 보자 대한민국 야구들의 실력과 즐겨보자 지금 순간을 즐겨보자 시간이 지나면 다시 돌아오지 않는다는 것을 알고 있으면서 이제 즐기지 못해 다 여기서 열정 중으로 즐겨보는 거야 한 번 본인 시간 한 번 본인 인생 다시 돌아가면 다시는 돌아갈 수 없어 아직 타인 머심도 없잖아 그렇다면 지금 이 순간 즐겨보자 모두 다 붙여 hands up 내 가슴 속에 있는 짐승들 꺼내 자아라 너희들의 야만적인 큰 성 그 속에 있는 짐승들의 눈빛 너희들의 함 속에 피어나온 팍팍 이렇게 간다 오늘 함성 질러 반성의 법칙은 무시하고 질러 소리질러 한껏 날구를 향해 하늘을 날아가는 새들을 맞춰 하얀 공이 직구로 꽂혀버려 달려가는 고루의 왕 누구가 우기지는 모르겠지만 신병한 선수가 나오는지는 모르겠지만 우리들이 함께 직구로 날려 예시 좀 즐겨보는 거야 순간 저 하늘의 해양을 봐 햇볕이 쨍쨍 부수도 날고 여기있다 ready to go 놀 준비 된다 잠깐 보면 너야 한 번뿐에 대체 후회하지 말고 까부장 열성과 도전의 신경을 갖고 쫙 가자 Let's go Put your hands up 하아 진정으로 대한민국을 이끄는 사람들은 누구인가 리더인가 누구인가 참고한 인내나 박지성을 보자 스포츠를 했다는 사람들을 보고 우리들은 어쩌면 가끔 무시해 운동한다고 노래한다고 단단하라고 날라들자고 하지만 보자 대한민국을 알리는 그들은 누구인가 운동선수 체육선수 가수들이 세상을 알려 한국을 알리는 1등 동식 자 우리 드레스 포스트 1번 대한민국 야구가 1등 세계 체감 너무나 자랑스런 우리 여기 바로 있어 후회 후예 단군의 후예 자 엄마 조심 먹고 자 힘껏 번쩍 이것까지 좀 더 타자가 간다 간다 하하 인생은 야구와 같아 홈런을 날려보자 우리들의 인생 여기다 후회하긴 하시잖아 알골에서 딱 가보자 지금의 순간 미친듯이 즐겨보자 여기 아톨은 저기 아툴라 우리들은 모여서 break a death 세상의 고정관념들을 파괴하기 위해 여기 왔던 모든 다 즐겨보자 렛츠고 10대를 투자해서 그들은 야구에 목숨을 바쳐 그라운드에서 지구리 마운드에서 우수는 도수는 넌이다 꿈을 태어라 10대를 그랬지 여기 있는 10대들은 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 징권 몸을 모아 꿈껏 길을 모아 오늘 승부의 새끼 냉정한 새끼 누가 이길 것인가 우리들은 몰라 하지만 백토리 승리자 우리 모두 break a death 함께 가지 yeah yeah 모두들 함께 가자 우리들의 인생 정해진 것은 하나도 없어 어깨 맡겨나면서 노력에 가 가득해 여기에 돌덩어리가 나에게 떨어져 그래도 괜찮다 심해는 두려워 한 짐 말도 고정과 열정과 신혐으로 마음을 채워서 까부채 한 번뿐인 인생 이젠 후회 없이 미친듯이 즐기다 가자 여기 옥신 여러분들 열정이 너무 놀라워 뜨거운 날의 햇볕까지 우리 대단히 흘러가 있어 야구 보러 왔어 야구 보러 왔어 왔어 네 야구 보러 왔어 정말 대단한 가구팬들이여 빅센 히어로도 핸섬 라이언스의 대결 빅빅의 시기 용기 울초 저 주경 보는 거야 이렇게 햇볕 전쟁하고 또 다시 야구 보러 왔으면 이제 선수들이 다 섬장이 나올 험러 다 보여줄 테니 지금 순간 딱 좋은 순간 지금 시기 딱 좋은 시기 돌아보자 며친듯이 열광해보자 Yeah 코리안 베이스 버터 워 브라이 워 워 워 워 워 갈까요? 네, 사원곡 주세요 예, 예 마음속을 지나가는 클리드에 진짜 슬라이더 포크볼 하 후반은 누가 던지는 모르겠지만 함께 가보자 놀러 가보자 베이스볼 시작 달려가자 예, 달려가보자 우리들의 인생 여기 베이스볼은 진짜 인생은 야구와 같아 절대 후회 없이 한밤을 노리기 위해서 노력 열심히 해 이제는 도전과 현정을 여기서 메세지 모두 남겨서 가보는 거야 예, 모두 다 가보자 렛츠고 어기야 어차 여기는 배너리 다 가보자 하 하 렛츠고 하 우울증에 빠져 우물에 빠져 죽으려고 몸을 날렸던 네가 여기 와서 춤을 저기 왔어 묶은 야구 감기장에서 함께 놀고 있어 살아볼만 해 인생은 살아갈만 해 이렇게 놀아보면 앞에 놀이도 갖고 야구도 구경하고 함께 놀아보자 감성을 찔러 이겨 이겨 때려줘 예, 모두 다 홈런을 날려 한 번 보니 인생에 홈런을 날아보자 삼지나 혼자 타고 포기하지 말고 타음 타음 속에 나 와서 치면 돼 한타를 걸어 멀치면 훈런이 돼 그러니까 가보는 거야 인생에 저랑 모두 다 야구에 남겨있으니 날씨 여우 더운 여우로 날 열어 여우 언니 여기 와서 스크랩 자 하하 직장에서 벗듯이 모두 날려버리시고자 밤하자 아이들은 다 신나게 놀아보자 생활파라 여우로 날아보자 동해도 가고 해운대도 가고 야구도 구경 우리들이 이끌 대한민국의 미래는 밝다 밝다 여기 옥차 야구 보러 간다 여기 옥차 야 여기 옥차 여기 여기 옥차 야구 보러 간다 자 모두 양호 돌아와서 지금 변신 쨍쨍 정말 여운 날씨 아마도 37도 칼도는데 뜰 거야 그래도 여기의 열정은 그것보다 더 higher 용기와 열정의 방금하는 뿜뿐 자 놀아보자 지금 이 순간 여 후회 없이 잠깐 보자 우리들의 인생에 지정한 바지 박들어 목숨을 걸어 목숨을 바쳐 날짜 걸어 공부하라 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 일할 때 미친 듯이 일하고 일하고 진짜 대한민국 한국인의 찬세 뭐든지 대충 대충 없어 적당히는 없어 제대로 만나려 그것이 한동민의 금성 음기 이것이 우리들의 문 자 가보자 험기어차 흥이 하나도 될 것 같아 자 가보자 여기야 여기어차 여기야 여기야 야구가 보러 왔다 야 죽여버릴 거야 지금 이 순간 절대 끝나지 않은 우리 노래 마지막 흥이 하나도 될 것 같아 흥이 하나도 될 것 같아 흥이 하나도 될 것 같아 랩하자 모두 다 put your hands up 다 다 put your hands up 다 자 오늘 놀아보자 오늘 그 향기 나의 가사 멈출 수는 없어 예야 멈출 수는 없어 자 마지막 한 곡이 남았습니다 마지막 곡은 영어로 쓰여 있는 거고요 여러분 다 같이 이렇게 함께 할 수 있는 제목은 로우 포워드 노를 저어라 뜻이고 다 함께 노를 저어서 동포회를 발휘해서 이번 런던올림픽에서도 우리가 1등을 했으면 좋겠습니다 1등 1등 화이팅 런던올림픽 1등을 위해서 자 anytime Put your hands up Put your hands up Yeah yeah Just like that home I got you I found you Come on Nick Come on When I was a found child, no one was around Soundboy shaken by a merciless drop-up Caught up in the rain, I had to break my chain Almost to cut it up and jump the train And some people came and tackled, I had to be a weaver Tickle of a devil with a tickle but a pickle Compared to yesterday, today is much cooler Never give it up, I stand a new holder Transfer my heart to believe, come to me, I hold my hand Infinity, I love you, my love Classic, it's a dolly bound to you, I got it, I think I saw Thousand, darling, wait, two of us, who am I? This ain't, this ain't, that's our investigation drama No more tears, no more tears, no more sad drama Just listen to your heart, be the serious man Don't worry, my darling, you can do it, everything, we can do it, yeah Every day, every night, for eternity I can keep going for one, if I was sad, I love you Time is out to never, everything, and roll forward Every day, every night, for eternity I'll repeat going for one, if I was sad, I love you The time is out to never, everything, and roll forward The time is out to never, everyone's around No more coins, empty pocket, close to the simple house No more chips, no more friends, broken house, yeah Nothing left, no one's dead, right, yeah Love comes and goes, humanity is a physical Practition, bubbles and pyro-dump-sickles God's hurt all day, today's much easier Never give it up, oh yeah Take my mind, you believe, stand by me, now hold my back Galileo, Figaro, my love, pass it Finally bought you, maybe it'll hold you Wave, bell, sun, we shine, two of us, you and I This ain't accidental, fine, no rise Never cry, no more fear, dear, dear, love you Listen to your heart, be the serious guy Don't worry, my darling, you can do it, everything, you'll be okay Every day, every night, for eternity I'll repeat going for one, if I was sad, I love you, so tell me stop To never hesitate, and roll forward Every day, every night, for eternity I'll repeat going for one, if I was sad, I love you The time is up, to never hesitate, and roll forward Yeah, 버섯, 햇드, 시럽과 이별이 다가오더라도 절대 포기하는 용기를 갖고 자가보자, 우리는 저 태양을 향해 지적으로 바라고 못하는 것들을 향해 etter Put your hands up Put your hands up Put your hands up First off, 힘 Do not hesitate and roll forward 와 감사합니다. 감사합니다. 수고하셨습니다. 다시 한 번 브레이크 세트에게 큰 박수 부탁드리겠습니다. 오늘도 열정 잊지 마시고 잠시 후에 또 그리고 다음 주 공연기에서도요 이렇게 여러분들에게 드립세즈 오브 히어로즈 룸 무대로 함께 하도록 하겠습니다. 오늘도 히어로즈 룸 생리 위해 잠시 후에 함께 하도록 하겠습니다. 감사합니다.